กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุต๋นจุองค์ โดยความเคารพ เจริญสุข เจริญปอน ญาติโยมศรัทธาสาธุชนพุทธบริษัท ตี๋นจองห้องวัด จุหนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ คลื่น FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์องค์เณร ตลอดจ๋นศรัทธาญาติโยมพุทธศาสนิกชน FC แฟนรายก๋าน ตี้ได้ติดต๋ามฮับชมฮับฟังทั้งภาพและเสียง ตางเฟซบุ๊กไลฟ์สดของสถานีมรดกธรรมวัดวังสิงห์คำ ตางทีวีวัดฝายหิน ตาง 104 ธรรมะคลายเครียด ตางยูทูบย้อนหลัง และตางหน้าจอเฟซบุ๊กไลฟ์ของญาติธรรมทุกท่าน รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็ได้นำเสียงธรรมะแบบปื๊นบ้านล้านนามาปบมาปะกับทุกท่านตั้งแต่เวลานี้เป๋นต้นไป วันนี้อากาศก็ยังอึมครึม เป๋นหมอกอ่องจ้องอยู่ ก็สภาพอากาศโดยรวม ก็ถือว่าดีขึ้นหน้อย ถ้าฟ้าฝนพระพิรุณโปรยปรายลงมาก็คงจะเปล่งใสไวเยียะกว่านี้ จะใดก็ต๋ามก็เป๋นห่วงครูบาอาจ๋ารย์ญาติโยมศรัทธาเฮาเน่อ ดูแลสุขภาพกั๋นไป ประคับประคองธาตุขันธ์เฮาไป เจ็บฮู้สึกบ่สบาย ก็ปบแพทย์ ปบหมอ หายุกหายามาประทังแก้กั๋นไป ในช่วงนี้ก็ต้องเป๋นเช่นนั้นเนาะ เพราะว่าโรคนึ่งไปโรคนึ่งมา มันเป๋นไปต๋ามสภาวะก๋ารณ์ของโลก โดยความเป๋นห่วงจากตุ๊ลุงในวังเนาะ วันนี้ขอหื้อทุกท่านมีความสุขก๋ายสุขใจ๋ แม่นเดินต๋าเดินตางไปตางใดก็ขอหื้อได้แคล้วคลาดปลอดภัย จากอุบัติเหตุเภทภัยอย่าได้มาก้ำก๋ายราวี แม่นดำเนินกิจธุรกิจกิจก๋านใดๆ ก็ขอหื้อมีความสำริดสำเร็จผล ตี้สำคัญแล้วไซร้อย่าได้ลืม พกของดีติดตั๋วไป นั่นก็คือศีลธรรม หลักธรรมกำสอน มีสติสัมปชัญญะ ก๋ำกับต๋นก๋ำกับตั๋วอยู่ตลอด อย่าหื้อได้เหินได้ห่าง สิ่งไหนตี้เฮาทำลงไป เกิดความปลาบปลื้มปีติยินดี ทั้งกับตั๋วเองและผู้อื่น อันนั้นก็ทำไป เพิ่มเติมเข้าไป สิ่งไหนตี้กึ๊ดว่าทำแล้วเดือดร้อนตั๋วเก่า แต่จ้วยเหลือคนอื่นได้ อันนั้นก็งดเว้นไป ถ้าเฮาเดือดร้อนแล้วเปิ้นดีก็เป๋นบ่ได้ อันไหนตี้ทำไปแล้วเฮาได้ดี มีสุข แต่เปิ้นเดือดฮ้อน อันนั้นก็บ่ควรทำ เพราะฉะนั้นจะทำหยังลงไปต้องกึ๊ดพิจารณา บ่เดือดร้อนตั๋วเก่า บ่เดือดร้อนผู้อื่น มีความสุขตึงเปิ้นตึงเฮา สุขก๋ายสุขใจ๋ สิ่งนั้นก็ทำไป โดยเฉพาะแล้วศีลธรรม หลักธรรม กำสอน ตี้องค์พระผู้มีพระภาคเจ้า พระองค์ได้ทรงนำมาเผยแพร่ ชี้แนะชี้นำโปรดเวไนยสัตว์ คือหมู่เฮาตังหลาย หื้อได้ข้ามป๊นโอฆะวัฏฏะสงสารไป ตลอดจ๋นกำอู้กำจ๋า หลักศีลหลักธรรม ตี้ครูบาอาจ๋ารย์นักปราชญ์ราชบัณฑิต เปิ้นได้นำมาอู้มาจ๋า นำมาเตสน์เตสนาเผยแพร่ แนะนำพร่ำสอน ซึ่งล้วนแล้วแต่เป๋นแก่นเป๋นสารเป๋นสิ่งตี้ดี ก็ควรตี้จะนำไปกึ๊ด นำไปพิจารณา แล้วก็เอาไปใจ๊ในก๋านดำเนินจีวิตของเฮา เพื่อตี้จะประสบแต่ความสุขความเจริญเน่อ โดยเฉพาะแล้วก็คือหลักศีลห้าข้อ ตั้งแต่ปาอากามุสุ ท่องไว้ หัวใจ๋ศีลห้า ปาอากามุสุ ก็คือตั้งแต่ปานาทินนากาเมมุสาสุรา หื้องดหื้อเว้น มันเว้นบ่ได้ก็เบาบางลงไปพ่อง ก็จะทำหื้อสุขภาพร่างก๋ายของเฮาอยู่ดีมีสุข และก็โลกทั้งโลกก็จะเกิดสันติสุข ฝากไว้กับสาธุชนญาติโยมตังหลายเน่อ วันนี้ก็มาฟังกั๋นต่อในเรื่องของตัณหาสามเหง้าในผูกตี้สาม ผูกสุดท้าย ตุ๊ลุงได้เตสน์เตสนาจบไปละสองผูก ในต๋อนก่อนนั้นก็ยังเถิงต๋อนตี้มหาเถระเจ้าได้เข้าไปบำเพ็งภาวนา ไปปลีกวิเวกอยู่ตี้สุสานป่าจ๊า และต๋อนนี้ก็มีลูกสาวเศรษฐีก็คือเขมา ได้เถิงแก่กรรมไป เปิ้นก็เอาศพนั้นมาเป๋นปริศนา เป๋นข้อกึ๊ดเปรียบเทียบหื้อผู้ตี้อยู่เบื้องหลังได้ฮู้ได้หัน นับตั้งแต่ญาติโยมตังหลาย ฮู้หอเฮือนบ้านจองอยู่ดีมีสุข เวลามีคนในครอบครัวมีบ้านเฮาต๋าย โดยเฉพาะตางล้านนาเฮาเนี่ย สิ่งแรกพอต๋ายปุ๊บเปิ้นก็จะอู้กั๋นบอกกั๋น เอาไปต้มน้ำไปอุ่นน้ำเน่อ จะได้เอาน้ำมาอาบ อันนั้นก็คือปริศนาธรรม อย่างตี้ตะวาตุ๊ลุงได้เตสน์ได้เตสนาไป ก็เปรียบเสมือนคนเฮานั้นอยู่ตี้บาปตี้บุญ อยู่ตี้กุศลอกุศล ถ้าหากว่าเฮาสร้างอกุศลไว้นัก ก็เปรียบเสมือนหม้อน้ำตี้มันเดือด มันจะมีกิเลสตัณหา ความโลภ ความโกรธ ความหลงนัก อยู่ตี้ไหนก็บ่มีความสุข แต่ถ้าเฮามีศีลมีธรรมประจ๋ำจิตประจ๋ำใจ๋ ก็เปรียบเสมือนน้ำเย็น อยู่ตี้ไหนก็เย็นอกเย็นใจ๋ ตลอดจ๋นก้อนเส้า ก้อนเส้าตี้ตั้งน้ำ ก็เป๋นข้อกึ๊ดปริศนาธรรม วันนี้มาฟังกั๋นต่อว่าตัณหาสามเหง้าจะนำเอาเรื่องราวข้อกึ๊ดดีๆ จะใดพ่องมาฝาก เจิญทุกท่านตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องตัณหาสามเหง้าในผูกตี้สาม ต๋อนตี้นึ่ง เป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ดูราสัปปุริสะตังหลาย จุ่งฟังอัฏฐะไขกล่าวจี๊ ดังจักเตสนาไปปายหน้านี้ บ่อย่าจะแลนา อันว่าหม้อน้ำฮ้อนนั้นนา คือหากมาได้รูปขันธ์ต๋นตั๋วของเฮาเขาต้าน เตียนย่อมจักแตกละล้วนเปปัง บ่เป๋นสัจจังสักสิ่ง ฮู้มวยมิ่งจุกคืนวันยาม มันบ่ขับต๋ามกำผาถนาของคนเฮาสักเยื่อง ขับไปต๋ามเรื่องกฎธรรมดา อันว่าน้ำฮ้อนเดือดได้แก่จิตวิญญาณของคนเฮา เอาไหม้ตั๋วกิเลสบาปใบ้เผาลน มาเวียนวนบ่แห้งเหือด เหมือนน้ำพงเดือดก็ย้อนป่องเปลวไฟ โลภะขนาบขับใจ๋ หื้อใคร่มีใคร่ได้ยังวัตถุเข้าของ คนมากองมากอบมาปอกปอถ่องถม เป๋นอารมณ์บ่ฮู้อิ่มหน่ายใจ๋ แปดไปอยู่โดยปาปธรรม บาปตั๋วดำเกาะกอด บ่หื้อได้ตอดจุ่มวางเลย บ่หันหนตางสว่างแจ้ง โลภะแทงถมนา ตั๋วกำปาจักจ้องเข้าสู่ห้องอบาย ปาหื้อต๋ายเป๋นผี ถามหาปาหื้อป้อแม่ปิต๋ามารดา ถ้าลงกำเวรเววาเคราะห์ขอด หากเขากึ๊ดฮอดก็จักยอตานไปหามอกวันเข้าออกวาสา และเดือนจี๋ปี๋ใหม่เขากึ๊ดใจ๋ได้ จิ่งตานตวยหาต๋ามกาลเวลาแลนา ราชาส่วนอันว่าพญาปเสนทิโกศลราช จิ่งยอหัตถบาทวันตา ถามยังปัญหาสืบไปไปนา ว่าอาภาณเต ข้าแด่เจ้ากู อันว่าเขาหากเอาฝ้ายสามเส้นมามัดเก๊นยังข้อตี๋น ข้อมือ และก้องคอนั้น หากได้ทำตั๋วใดจา ตี้นั้นพระมหาเถรเจ้าหากฮู้ หากฮู้แล้วเล่ายังกำปริศนา จึงตอบแก่พญาจอมเจิงเอา ว่าธรรมตั๋วนี้เล่าหากได้ตั๋วตัณหา ปุตโต กัตเถ ฝ้ายเส้นมัดเอายังคอนั้นนา คือตั๋วตัณหาอันฮักลูก ปามัดผูกเกาะกิ๋นใจ๋ หื้อมีแต่ก๋านอาลัยและเป๋นห่วง เป๋นเจื้อกบ่วงก้องติดหนับเหนี่ยว มาเกาะกุมเกี่ยวเหนี่ยวนอง วันจองก้องบ่หื้อสว่าง บ่ดูตั้งใจ๋สังสักเยื่อง มัวเมาแต่เรื่องลูกเรื่องหลาน เอามาเป๋นอุปาทานผูกมัดขาด เลยตั้งอยู่ในความประมาทบ่หันธรรม มาก่อกำยันยุงเหมือนกำปุ้งผ่านสายใยแต๊แลนา ทะนังปะเต เจื้อกแถมเส้นนึ่งนั้น มามัดปาตา คือตี๋นจ่องไว้ คือหากมาได้ตั๋วตัณหา อันฮักเข้าของนาของใค่ บ่หื้ออิ่มหน่ายยังวัตถุเข้าของ คนมากองมาก่อมาปอกปอ บ่ฮู้หมายใจ๋ อันฮักเข้าของนานาของใค่ บ่ฮู้อิ่มหน่ายยังวัตถุเข้าของ คนมากองมากอบมาปอกปอ บ่ฮู้หมายใจ๋ จ๋นบ่หนาได้ไปไหนกับเปิ้น มาเป๋นเฒ่าเถื่อนหลงเมือง หวังจ๋ำเริญรุ่งเรืองไปไปหน้า ซ้ำมาตกเป๋นข้าลูกหลาน ลางคนเมาก๋านเมางาน ปอบ่มีหวังจ้อง ตัณหานั้นแต๊บ่ฮู้จักอิ่มจักปอ ใจ๋หนอคอหนอบ่อิ่มก้าย มาหลงของใค่สงสาร บ่หนาได้ไปกิ๋นไปตาน บ่ว่ามีงานน้อยงานใหญ่ บ่ได้แฝงใฝ่แสวงหา ก็ย้อนบ่มีกาละเวลาไปมาหาสู่ มัวเมาก้าอยู่กับก๋าน พ่องก็เมาลูก พ่องก็เมาหลานจ่องหอย มาเป๋นตุ๊กข์ต่ำก้อย เมื่อหอดหิวแลง หวังหื้อลูกหลานเป๋นตงเป๋นแวงเมื่อแก่เฒ่า ก็ซ้ำว่ามาได้กิ๋นข้าวกับน้ำต๋า อายุสังขาราหั้นก็ปอเฒ่าแก่ ใจ๋ยังบ่แว่หาตางศีลตางธรรม มัวเมาถลำหาตางมัวดำก่ำเศร้า มาตกเป๋นเฒ่าถ่อยอนาถาแลนา ประก๋านต่อมาภริยาหัตเห อันว่าตัณหาตั๋วนี้นา ดุจจะดังเจื้อกเส้นมามัดเก๊นยังแขน บ่หื้อได้ก้ายแก่นยังอิทธินารีหนุ่มเนา มีภริยาเป๋นเก๊า คือตั๋วกามกุลมันจ้างมนุษย์ มาน้องมาจ่องก้องหื้อบำวาย หื้อคนฉิบหายหลายเหลือล้น ปาตั๋วบ่ป๊นย่อมต๋ายไป อันว่าอิทธินารี กับตังภริยาเมียมิง มันเป๋นสิ่งควรเจื้อใจ๋ ว่าเป๋นภัยอันตรายเหลือแหล่ บ่ควรข้องแว่หมักหมม บ่ควรเอามาเป๋นอารมณ์ถมแน่น มันจ้างกั้งแก๊นปายลุน แม้นว่าเป๋นกุณก็ดีแต่โสด หันเป๋นโต้ษก็มีมากเหลือหลาย ปาคนฉิบหายต๋ายย้อนมันบ่ใจ้น้อย มาตกต่ำก้อยจีวัง พระปุทธังจึงสอนสั่งหื้อพิจารณายังเถิงมโนใน ว่ามีสิ่งใดควรวางใจ๋ถ้วนถี่ หื้อฮู้แม่นตี้สี่ประก๋าน คือว่าจ๊าง ปายสาร และงูเห่า กับตังข้าเก่าและเมียแป๋ง หื้อควรระวังระแวงไปจุวันใจ๋ใจ๋ อย่าหลงได้ประมาทลาสาว่าอั้น ตะตา ในกาละยามนั้น พญาปเสนทิโกศลราช มีปสาทะอาจยินดี ได้ยินพระมุนีกล่าวถ้อยยังกำมหาเถรหนุ่มน้อยกาลี จึงไขกำดีถามไถ่หวังใคร่ปลดไปยังกำปริศนา ว่าภันเต ข้าแด่เจ้ากู อันว่าขั้นใดสามขั้น อันเขาก่ายหื้อผีลงเฮือนนั้น หากจักได้ทำตั๋วใดเล่าจา เถโร อันว่ามหาเถรฮู้แล้วยังกำแก้วปริศนา จึงทูลตอบพญาว่า อันว่าขั้นใดสามขั้นนั้นนา คือหากมาได้ภวะตังสาม อันเป๋นตี้เกิดตี้ต๋ายแห่งสัตว์ตังหลายมวลหมู่ อันคองค้างอยู่โดยกิเลสตัณหา เป๋นตี้ขึ้นลงไปมาหาสู่ หื้อสัตว์ตังหลายคองค้างอยู่ทรมาน ทะลงตุ๊กข์ไปนาน เวียนต๋ายเวียนเกิด ลางจาติก็เกิดเป๋นสัตว์ติรัจฉาน หาประมาณบ่ได้ ลางเตื้อก็มาหาตกต่ำไต้ไปนานแต๊แลนา พญาปเสนทิโกศลราชจึงถามปัญหา แถมว่าอันตี้ต๋ามไฟไว้หน้าคาบผีต๋ายนั้น ได้แก่ธรรมตั๋วใดนั้นจา พระมหาสัตว์เจ้าฮู้แล้วยังปัญหาแก้วปริศนา จึงไขขีญาหื้อแก่พญาเจ้า ว่าต๋ามแบบเบาโบราณอดีตกาลก่อนเก่า คนแก่เฒ่าหากตวยต๋ามแป๋งไฟยามไว้ส่องในเขตห้องคาบคนต๋าย อันนี้ต้านกฎหมายหื้อฮู้ได้แก่คนจุผู้เกิดมาในโลกโลกา เกิดต้านเตือนสติหื้อพิจารณาตั๋วเหตุ หื้อสังเกตเถิงตั๋วตนว่า เกิดเป๋นคนหื้อใส่ส่องแจ้ง ฮู้ตั๋วแห่งกองฮ้ายและกองดี แล้วหื้อหนีเสียตังบาป อย่าได้แบกหาบหามตั๋วบาป ตั๋วบาปกรรม อย่าเป๋นคนมัวดำมืดบอด เป๋นคนมากอดอุปาทาน เกิดมาในวัฏสงสารนี้นา ลางจาติอย่าได้ประมาทในจีวิตตน อย่าหลงเมาบนไปสู่ตางมืดเศร้า หื้อตั้งอยู่ในศีลธรรมพระเจ้าศาสนาเต๊อะนา โจติ โจติปรายโณ คนเฮานี้นา ลางคนเกิดมาสู่ตี้สว่างแจ้ง บุญเตื่อมแทงปบพระพุทธศาสนา ปบบัณฑิตานักปราชญ์มาเป๋นคนฉลาดโดยปัญญา ปฏิรูปเทศา ตังเข้าของนานามั่งมูลตุ้นเต้าเป๋นเจ้าเข้าเจ้าของ บุญมาสนองตวยตอบ หื้อบังเกิดมาปบตี้สว่างแจ้ง ไปก็แจ้งบุญเตื่อมแทง จื้อว่าเป๋นกำไฮงาม ถัดมาโจติตมะปรายโณ ลางคนนั้นนา เกิดมาปบศาสนาห้องเขตในประเทศแห่งคนดี เป๋นคนบั้งมูลมี ดูตั้งเป ดูตั้งปบตังตาน แจ้งสว่างด้วยปัญญา ปิตามารดาป้อแม่ใจ๋กว้างแผ่กุศล ลูกแห่งตนป้อยบ่ตวยต๋ามไต่ บ่เอาใจ๋ใส่กองดี เอาตั๋วนี้เหินห่าง เกิดมาตี้แจ้งสว่าง ป้อยไปตางมืดบอดคนเดียว บ่ไต่เตียวกองตังสว่างแจ้ง เซาะหาบาปแห่งถมหนา ใจ๋ปะลามัวมืด ใจ๋ลังรืดบ่หันธรรม เซาะหากรรม มาเข็นเซาะหาเวรมามัดผูก หันตางทุจริตเป๋นจอบ ใจ๋สู้จอบอันตะปาลา เป๋นคนเกิดมาตี้แจ้ง ป้อยเอาบาปมาเตื่อมแทง เมื่อปายลุนบาปมาหนุนมาแทง ได้จื้อว่ามาแจ้ง แล้วไปตางมืดจะแลนา ตะโมโชติปรายโน อันว่าคนเฮานี้นา เกิดมาบ่ใจ้ตี้ผะเสริฐ ในขกูลก๋ำเนิดมิจฉาทิฏฐิ ขกูลตี้มีแต่ความมืดบอด บ่ฮู้ฮอดกองธรรม มัวกระตำกองบาป ใจ๋นั้นหยาบโดยอกุศล เอาตั๋วต๋นหนีออกมาเป๋นคนนอกศาสนา บ่เข้าวัด บ่เข้าวา บ่ไปไหว้สาพระเจ้า เป๋นคนดำกำเศร้าจุวันยาม แต่ว่าตั๋วเองบ่ตวยต๋ามขกูลเจื้อจาติ บ่เอาวงญาติตี้เป๋นคนดำ เอาตั๋วจ๋ำหนีกว่า บ่หลงเข้าป่าดงดอน เอาตั๋วถอนห่างหลัง เซาะก่อสร้างแต่ตางดี เอาตั๋วหนีจากบาป ฮู้ขนาบโมหะ เข้าสู่ศาสนาเป๋นตี้จั้ง เอาตั๋วตั้งอยู่ในศีลธรรม เอากุศลกรรมเป๋นตางเตียวไต่ ใจ๋เฝ้าใฝ่ตางตาน มีศีลบานดีจมจื้น ใจ๋ต้องตื่นภาวนา บำเพ็งเมตต๋าเตื่อมแทง อันนี้แหละได้จื้อว่ามามืด แล้วไปสว่างแจ้งแลนา ตะโมตะมะปรายโน คนแถมจ๋ำปวกนึ่ง ได้เกิดมาปบตางมัวมืด บ่เจื้อพืชและขกูล บ่หุมตางบุญ ไปหนุนตางบาป ใจ๋บ่อาบโดยตางศีลตางธรรม เซาะหากรรมมาจอด เซาะเอาเวรมาข้องขอด ขำเขใจ๋บ่หันเห ปิ๊กปอกมาโจม อยู่ในคอกแห่งตัณหา อหิริกาใจ๋บ่อายต่อบาป อโนตตัปปะใจ๋นั้นหยาบ บ่สะดุ้งกลัวอบาย อันว่าคนเฮาตังหลายนี้นา มีแต่ก๋านประมาทลาสา บ่พิจารณากึ๊ดด้านสอด บ่กูดฮอดเถิงตั๋วต๋น องค์พระตัสสะปนต๋นผ่านเผ่า พระพุทธเจ้าไขขีญา พระหากสำแดงหื้อฮู้ว่า คนเฮาจุผู้ได้ใจ๊สติปัญญา หื้อพิจารณาไปใจ๋ๆ เอาสติปัญญาเป๋นไม้ไต่ส่องตางเดิน แม้นหวังความเจริญไปไปหน้า ก็อย่าหื้อใจ๋ถอยจ๊าด้วยบาปกรรม หื้อมีศีลธรรมพระเจ้าเลี้ยงจีวิตจอบ เป๋นสัมมาอาจีโว อโลโภ บ่มีใจ๋ละโมบ ใจ๋ขี้โลภด้วยตัณหา หันวัตถุของนานาแห่งเปื้อน ใจ๋บ่ทำเถื่อนเบียดบัง เอาตังจุเผาหลอกตม เอาจ๋นเปิ้นล้มวำไว้ หันเปิ้นจิบหาย ซ้ำเสี้ยงหมดเลี้ยนเกี่ยงตี้อยู่อาศัย หื้อเอาใจ๋เฮาไปเข้าใจ๋คนอื่น ต่างคนก็ต่างใคร่สุข จ จื้นเหมือนกั๋น อย่าไปหันแต่ตางใคร่มีใคร่ได้ มันจ้างเป๋นของฮ้อนไหม้ เมื่อไปลูนกำมาหนุนเวร จ้างมาหนุหมุนตอบแทง หื้อตั๋วได้หิวหอดแห้งเมื่อปายหลัง ตุ๊กขะโต ตุ๊กขะหัตถะ ตุ๊กขัตถานัง หื้อปากั๋นระวังไปแต๊เน่อ ใจ๋ใจ๋หื้อตุ๊กแก่คนอื่นไว้ มันจ้างมาได้ตั๋วเมื่อปายลูนแลนา ศรัทธาตังหลาย ตังญิงและจายจุผู้ หื้อปากั๋นมาพร่ำมาฮู้ แล้วจ๋ำไป ก็จักเป๋นปะไถยะ คือข้าวห่อเป๋นเสบียงต่อตางเตียว ต่อเข้าสู่มรรคญาณ อย่าเมาสงสารนี้นา มันบ่เป๋นแก่นแก้ว บ่หื้อแล้วดังกำมโนใน สังขารเฮานี้พระหากกล่าวจี๊จาไขว่า มันบ่เป๋นแก่นสารใดๆ ฮู้เหตุไวเงี่ยงคอนสิ่งใดๆ เป๋นกำแก่นก่อนก็ฮู้ลุค่ำจะลาโซ องค์พระปุทโธต๋นผ่านแผ้วหากได้เตสนาแล้วแต่หลังมาว่า หื้อเฮาตังหลาย อย่าได้ประมาทลาสา หื้อใจ๊สติปัญญาล้ำเปิง พิจารณาเถิงตั๋วไปใจ๋ใจ๋ หื้อระวังละไว้ยังจีวิตและหนอจิตวิญญาณ ว่าโลกเฮานี้มันหากมีภัยและอันตรายหลายประก๋าน อย่าหื้อได้มาปานเกี่ยวข้อง อย่าหื้อได้มาจ๋องก้องหมู่พญา หื้อมีสติมาขอดไว้ก่อนใจ๋ใจ๋ ปากต้านเจียรจา ตังกระตำก๋านนานาใหญ่น้อย ก็มักเป๋นตี้เรียบร้อยจุอันอัน อันว่าโลกในปัจจุบันนี้ ภัยยะหากมีมากเหลือหลาย กับตังอันตรายก็มี ก็เกิดมีมาถ่อมท่า จ้างปาคนเฮาตกต่ำจ๊า และคาขาดจีวัง อันว่าภัยยะภัยยังนี้นา ย่อมเกิดมากับคนเฮาตังหลายลุ่มฟ้า มาเข่นฆ่าแก่จีวิตของต๋น ภัยยะจ๋ำปวกนึ่งนา มาบันดาลบันดลหื้อเจ็บไข้ได้พยาธิเป๋นโรคาร้ายราดทรมาน มันเกิดมากับอาหารก๋านกิ๋นมาใหม่ อันเขาแป๋งใส่หื้อดีหื้อลำ จวนขับจ๋ำหื้อซื้อจ่ายแลก อาหารแปลกล่อลวงต๋า พ่องก็ป๋อมแป๋งมาลวงลาย หื้อได้จ๋ำหน่ายเงินดี ได้อาศัยตังแสงสีแต่งหย่อง หื้อได้ต้องตื่นต๋ำ หื้อได้ต้องตื่นต๋าคนเฮา ล่อลวงเผาจุหลอกหาตางออก กับก๋านกระตำผิดเป๋นทุจริตบ่จอบ บ่ประกอบโดยสัมมาอาชีวกรรม ภัยยะแถมจ๋ำปวกนึ่งนา เกิดมาจากคนปาลาใบ้บาป คือคนบ่สุภาพตางศีลธรรม คนใจ๋ดำกระหยาบ เอาตางบาปเป๋นอาจีน เป๋นตางหากิ๋นเข้าออก บ่ได้ตางหลอก ก็เอาตางลวง และจุไล่คนใจ๋ง่ายโดยโมหะตัณหา ปัญจศีลห้าเส้น มันบ่เว้นบ่แวสักอัน เป๋นคนมาเป๋นคนหันแก่ตั๋วขนาด ใจ๋นั้นฉลาดแก๋มโกง วำไว้ลงต่ำไต้ ปาตั๋วไม้สู่อเวจีจะแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา ตัณหาสามเงาผูกสามต๋อนนึ่ง ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาเรื่องตัณหาสามเงา ตี้ตุ๊เจ้าได้นำมาเตสน์เตสนา หื้อกับสาธุชนญาติโยมตังหลายได้ฮับฟังกั๋น ก็จบลงไปแหมต๋อนนึ่ง ซึ่งในผูกนี้เป๋นผูกสุดท้าย ก็ได้ปู๋จา หรือว่าฝากฝังเกี่ยวกับข้อคิดปริศนาธรรมต่างๆ โดยเฉพาะเวลาเฮาไปศพ หรือเวลามีงานศพ เฮาจะฮู้จะหัน โดยเฉพาะตางล้านนาเฮานี้ ก็จะมีปริศนาธรรม ข้อคิดแฝงไป บ่ว่าตี้เฮาไปงานศพ เฮาจะหันเปิ้นต๋ามโกม กำเมืองเฮาเปิ้นฮ้องโกมยามก็ดี หรือเวลาต๋อนเปิ้นจะเอาศพลงบ้านลงจอง ลงหอลงเฮือน เฮาก็จะหันเปิ้นแป๋งขั้นไดสามขั้น ตี้เปิ้นเอาก้านกล้วยกาบกล้วยมาแป๋งเป๋นขั้นเป๋นขั้น หื้อต๋อนจะเอาศพลงเฮือนก็ดี หรือเวลาต๋ายปุ๊บ ตี้ได้บอกไปแต่ต้น เปิ้นจะบอกลูกหลานไปต้มน้ำอุ่นน้ำบนก้อนเส้าหรือเต๋าแก๊ส หรือเฮาจะหันเปิ้นเอาฝ้ายต่วง ฝ้ายต่อง ฝ้ายบ่วงน่ะ วางปื๊นศพ บ่วงนึ่งตี้คอ ตี้ศอก ตี้แข้งนี่ หลายๆ อย่างตี้เปิ้นเป๋นปริศนาธรรมหื้อเฮาคิด เดี๋ยววันพูก หรือวันต่อไปตุ๊ลุงจะเอามาสรุปแหมกำ เนื่องจากด้วยเหตุเวลามันน้อย แล้วก็ธรรมก็ค้างแถมน้อย ก็จะได้สรุปในวันต่อไป แล้วก็จะได้เตสน์ต่อ เรื่องราวต่างๆ เหล่านี้ ความจริงตุ๊ลุงก็เตสน์เป๋นจะเป๋นนะหื้อฟัง สามารถตี้จะเก็บแกะเอาไปได้โดยบ่ต้องบรรยายสรุปก็ได้ พอฟังไปเฮาก็จะฮู้แจ่มแจ้งว่าแต่ละเรื่องแต่ละอย่าง และต๊ายก่อนจะจบนี้ มันเข้ากับปัจจุบันเนี้ย โดยเฉพาะอาหารก๋านกิ๋น ตี้เปิ้นฮ้องว่าโรคภัยไข้เจ็บมันมาโลกสมัยใหม่ มาตวยอาหารก๋านกิ๋น เมื่อก่อนนั้นกิ๋นหยังก็กิ๋นกั๋นไป เก็บผักแคบ ผักเข้า ผักบุ้ง ต๋ามไฮ่ต๋ามนา ผักโหม ผักขี้เสียดขี้ขวง มาก็เกี่ยวก็กิ๋นกั๋นไปฮ้อนๆ บ่มีปิ๊ดบ่มีภัย บ่าเดี่ยวนี้ลองผ่อกะ โฆษณากั๋น โอ้ หลอกล่อสะปะ ยั่วยวนตัณหาความอยาก อันนั้นก็ลำ อันนี้ก็ลำ ใส่อันนั้นเข้าไป ใส่อันนี้เข้าไป ลองผ่อบ่าเถ้า อย่างนักบ่าเดี่ยว ต๋ำส้ม ต๋ำส้มตำ ต๋ำส้ม ต๋ำบักกั๋วเตดน่ะ มันมีกั๋วเตดแถวน้อยเดียวอะ มะละกอ บ่าหุ่งน่ะน้อยเดียว นอกนั้นเป๋นบ่าหยังฮู้ ผีเบา กุ้งสดพ่อง หอยพ่อง อะหยังบ่ฮู้ ปูนปี้ปีนัง หันแล้วก็ยั่วน้ำลายน่ะ ตัณหาความอยากเกิดขึ้น กิ๋นเข้าไป ชูรสพ่อง คนอร์พ่อง นั่นพ่อง นี่พ่อง ถอกเข้าไป ใส่เข้าไป แล้วมันไหลไปตี้ไหนล่ะ ไหลลงกระเพาะ แล้วมันก็เป๋นจะหนังอะ พอลงกระเพาะไปวันละน้อยละน้อย ก็เดี๋ยวก็ตวยมาละ โรคนั่นโรคนี่ สะปะสะปัน เบาหวาน ไขมัน ความดัน หัวใจ๋ โรคเหน็บชา โรคอะหยังบ่ฮู้ เกิดจากก๋านกิ๋น ตวยปากก็ลำบากตั๋วเก่าเนี่ย อันนี้ฝากไว้ เดี๋ยววันต่อไปตุ๊ลุงจะมาอู้มาจ๋า มาบรรยายสรุปหื้อฟัง เพราะว่าก็ค้างแหมหน้อยก็จะจบต๋อนสุดท้ายละ จะได้พ่วงกั๋นไปเนาะ ฝากไว้กับญาติโยมตังหลาย อย่าหื้อตัณหา ต๋าหันก็เกิดตัณหา หื้อมีสติสัมปชัญญะคอยเป๋นเบรก คอยควบคุมไว้ เฮาก็จะได้รอดปลอดภัยกั๋นไป อยู่ตวยกั๋นไปยืนยาวเนาะ ฝากกับทุกท่านตวย ก่อนตี้จะได้ไปอู้จ๋ากับญาติโยมศรัทธานั้นก็ขออนุโมทนาบุญเนาะ กับสาธุชนญาติโยมตังหลาย ขอบคุณอนุโมทนาบุญกับโยมแม่ดาหวัน นางโสภาพันธ์ คำวัง นางดวงใจ เด็กหญิงธีรยา ชัยเขต ได้ร่วมเป๋นเจ้าภาพไม้กำสลีปี๋ใหม่นึ่งเล่ม แล้วก็ตานทราย ตานตุงนึ่งตั๋ว โยมนางสาวชนันพัฒน์ กันทราช ร่วมเป๋นเจ้าภาพไม้กำนึ่งเล่ม โยมแม่สายบัว กันทราช บ้านตำหนักแม่เหียะเฮานี่ ร่วมเป๋นเจ้าภาพไม้กำนึ่งเล่ม โยมแม่คำปัน สะตุล พร้อมลูกหลาน อันมีนายสมศักดิ์ สุริยพันธ์ นางสรยา มีเจริญ และครอบครัว ได้ร่วมเป๋นเจ้าภาพไม้กำนึ่งเล่ม ตุงสามตั๋ว แล้วก็ทราย ขออนุโมทนาบุญขอบคุณตวย แล้วก็ยังมีญาติโยมตี้หื้อฮอมมาแหมเรื่อยๆ ใก้จะหมดแล้วเนาะ ไม้กำ ขอบคุณกับโยมแม่สุภา อุปนันท์ โยมมารุต โยมมาโนช เด็กหญิงสัตพร รินทกะ อันนี้ก็เป๋นเจ้าภาพไม้กำนึ่งเล่ม แล้วก็มีโยมแม่ประมวล คำใจสู้ โยมแม่ โยมป้อไพรัตน์ จุมปู โยมแม่จันทร์สม จุมปู นางสาวพิมดารา ใจสุรชัย นี่ได้ร่วมเป๋นเจ้าภาพปู๋จาตุงเข้ามา ก็ขออนุโมทนาบุญขอบคุณกับทุกท่านตวย ตี้ได้ร่วมโมทนาบุญตวยกั๋นเนาะ แต่ว่านี่มีของแม่หยังก็ได้ร่วมเป๋นเจ้าภาพตุง ตุ๊ลุงจดไว้ เดี๋ยวจะได้ประกาศวันต่อไปเนาะ ใก้จะเถิงแล้วก็จะได้สรุปทั้งหมดทั้งมวล หื้อญาติโยมตังหลายแหมกำ เปื้อตี้จะได้โมทนาสาธุ ใผจะร่วมโมทนาปู๋จาก็แจ้งเข้ามาได้เรื่อยๆ เนาะ ต๋อนนี้ก็ยังปอมีอยู่พ่อง ใก้จะหมดละ แล้วก็ขอบคุณโยมแม่เพ็ญศรี อินทจักร ตวยเนาะ โยมแม่เพ็ญศรี อินทจักร พร้อมลูกหลาน นี่ก็เป๋นเจ้าภาพตุง เป๋นเจ้าภาพฮอมไม้ ก็ขอบคุณตวย จะได้ไปตั๊กตายครูบาอาจ๋ารย์ ปี้น้องญาติโยมศรัทธา เอฟซี ก่อน แล้วก็เดี๋ยวก็จะไปตางบ้านตางจองเนาะ เวลาก็โว้ย ป๊อปแป๊บ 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 ผ่านไป กิ๋นไป เสี้ยงไป ก็เดี๋ยวก็จะหมดละ วันนี้ตางหน้าจอมากั๋นหลวงกั๋นหลาย ก็ขอขอบคุณอนุโมทนาบุญตวย ขอน้อมถวายการต้อนรับหลวงป้อต้านพระครูสถิตเจติยารักษ์เนาะ กราบไหว้สาบารมีธรรมครับผม สาธุ เช่นเดียวกั๋น เจริญปอน ปี้หนานจรัญ ปิยะจันทร์ ปี้หนานล่าดอยซิวเนาะ ปี้หนานก็แจ้งเข้ามาจะเอาเสวียนเข้ามาตาน แล้วก็จะตานไม้ขันข้าวตวย สาธุเนาะ เจริญปอน ยายเพลิน เปื้อนเกษตร ยายเพลิน เปื้อนเกษตร กราบไหว้สาเจ้าพระครู สาธุ เจริญปอน เจริญปอน โยมวาลี อินทกูล กราบไหว้สาเจ้า สาธุ เจริญปอน คุณโยมชนจันทร์ สอนคำ เจริญปอน โยมป้อเลี้ยง ธนวัฒน์ โยมแม่เลี้ยง ทัศน์พิชา สุสิงห์คำ ทุกเจ๊า ป้อเลี้ยงจะคอมเมนต์ เขียนกำอำนวยอวยปอนหื้อตึงวันตึงวันเป๋นก๋ำลังใจ๋ ก็ขอขอบคุณกับป้อเลี้ยงแม่เลี้ยงตวยเนาะ ขอปอนและขอบุญกุศลย้อนไปฮักษาตึงสองต้านหื้อมีความสุขความเจริญตวย ตลอดจ๋นเอฟซีทุกท่านตวย เจริญปอน โยมจันทร์สาย แปงหลวง เจริญปอน ปี้หนานอินสม เตปิน ปี้หนานอินสม เจ็ดสี สาธุ ไหว้สาบารมี เจริญปอน ปี้หนานเนาะ เจริญปอน โยมปี้อัญชลี คำกิติ สาธุเจ้า เจริญปอน เจริญปอน เอา อันนี้ปี้หนาน หนานชนเข้ามา สาธุ บุญฮักษาอยู่ดีมีสุขเนาะปี้หนานเนาะ เจริญปอน โยมแม่ปราณี พยัคฆไคหพล หนองแต้น สันป่าตอง กราบไหว้สาพระครูเจ้า สาธุ เจริญปอน โยมวิไล นวลศรี โยมปี้วิไล นวลศรีเนาะ น้อมกราบสาธุ เจริญปอน เจริญปอน แม่เลี้ยงทัดพิชา สุสิงห์คำ ก่ำลังทำงานบ้าน สาธุ บุญฮักษา เจริญปอน โยมแม่จันดี วิสุทธินันท์ กราบไหว้สาเจ้า สาธุ เจริญปอน เจริญปอน ยายเอ้ย ดอยซิว เจริญปอน คุณโยมสมทรง สิทธิตา ไหว้สาเจ้า สาธุ เจริญปอนเนาะ เจริญปอน น้าน้องคนเดิม ก่ำลังฮับชมอยู่ เจริญปอน ปี้อ้ายณัฐวุฒิ ณัฐวัฒน์ อันนี้ก็ศิษย์เอกวัดบ้านเพิ่งปุ้น สาธุ อนุโมทนาบุญเนาะ เจริญปอน คุณโยมสุพรรณี เจริญปอน ป้อเลี้ยงดำรง มูลศรี บุญฮักษาเนาะ อยู่ดีมีสุข ติดต๋ามฮับชมฮับฟังตางภาพและเสียงอยู่ เจริญปอน ปี้อ้ายต่าย โยมปฏิวัติ ยาสมุทร เจริญปอน โยมแม่ดาหวัน คำวัง เจริญปอน โยมปัทมา แจมโร เจริญปอน เสี่ยธนวัฒน์ ปิงพยอม สาธุ กราบไหว้สาครับผม เจริญปอนเนาะ เจริญปอน โยมปัทมา แจมโร กราบไหว้สาเจ้าตุ๊ป้อ สาธุ อนุโมทนาทุกสายเนาะ ตี้เป๋นก๋ำลังใจ๋ในด้านของตางเอฟซี ฟังไปแล้วก็ได้ยินตุ๊ลุงประชาสัมพันธ์ไป จะร่วมเป๋นเจ้าภาพไม้ก๊ำหลวงเนาะ ก๊ำชะต๋าเสริมบารมีปี๋ใหม่ ใก้จะหมดแล้ว ต๋อนนี้ 100 กว่าเล่มละ เหลือตั้งป๋ายมันเนาะ หมดแล้ว หมดเลย ไปเซาะไหนก็บ่ตัน ทาสีก็บ่ได้ละ 3-4 วันนี้บ่ได้เยียะสักอย่าง ศพมี เลยงดก่อน ส่วนตี้จะร่วมบุญตุงประจ๋ำปี๋เกิดปี๋ใหม่เนาะ จะมีจื้อเสียงเรียงนามใส่ เป๋นตุงปี๋เกิด เปลี่ยนจากตุงไส้หมูไส้จ๊าง มาเป๋นตุงปัจจัย ตั๋วละ 100 บาท ตั๋วละ 250 ตั๋วละ 500 โอ้ มันหยังบ่เต้ากั๋นตุ๊ลุง ก็เพราะถ้าใค่ได้ตั๋ว 500 ก็ใส่แบงค์ร้อยเข้าไป มันเปรียบปรับเปลี่ยนไปได้ ก็ฝากไว้ตวย เอา จะไปตั๊กไปตายตังบ้านตังจองแล้วเด้อ เหลือเวลาแถม 5 นาที ญาติโยมตังหลายตี้ฟังอยู่ตังบ้านตังจอง ตางสถานีวิทยุ เข้ามาได้ 0817836540 ใผจะฮ่วมเป๋นเจ้าภาพปู๋จาไม้ก๊ำไม้หยังก็เข้ามา ขอบคุณโยมแม่ศรีสังวาลย์ พุทธจันทร์ ยายเพลิน เปื้อนเกษตร ร่วมทำบุญทราย 100 ตุงนึ่งตั๋ว ปี๋สลูงัว ขอบคุณเนาะ ตี้เข้ามาร่วมโมทนาบุญตวยกั๋น ของใผตกหล่นบ่ต้องกั๋วเนาะ เตื้อตุ๊ลุงจดไว้แหมติ้ง ก็เดี๋ยวจะได้มาเก็บมารวบรวม ตุ๊เตื้อก่ำลังทำงานตังนอก โยมโทรเข้ามาก็จดไว้แล้วบ่ได้มาลงบัญชีใหญ่เตื้อ อ้าว เจริญปอนโยมพ่อเลี้ยงธนวัฒน์ สุสิงห์คำ ครับ ไหว้สาครับ ไหว้สาครูบาต้านเจ้า เณรน้อยใก้ปี๋ใหม่แล้วเนาะ ทุกวัดทุกวาครับ ปี๋นักบุญ หนุ่มบุญตวยกั๋น ไหว้สาต้านพระครูเนาะ โอ้ น้ำธรรมกำสอนตี้แต๊ตี้ว่า ตัณหาสามเหง้ามันมาจากตัณหาหมด บ่ได้อยู่ได้หยัง นั่นนะ กับตัณหานะเนาะ นั่นนะ จะนอนก็ตัณหาเนาะ จะไปนี่ก็ตัณหาเนาะ เอาไปกระทำต๋ามหน้าตี้ เออ เออ ไหว้สา สาธุ ก๋ำลังใจ๋ ดูแลสุขภาพด้วยเนาะ เป๋นหมอกเป๋นควันอยู่นะครับ อยู่ในห้องแอร์ปะกะ เย็นฉ่ำดิ อยู่ในห้องแอร์ ตะวากับวัดค่ำ อยู่ในห้องแอร์ เออ นั่นน่ะ ตะวาก็อยู่ในห้องนี่ บ่ออกไปไหนหรอก เออ ดีอะ ดีอะ สาธุ บุญฮักษาเน่อ เอฟซีเน่อ ไหว้สา สาธุ บุญฮักษา อ้าว เจริญปอน ขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา เออ เจริญปอน ฮะ แฮกเกอร์เวียงป่าเป้าเจ้า เออ ฟังอยู่เจ้า เออ ว่าจะใด ฟังอยู่ แต่บ่ได้คอมเมนต์ไปหาตุ๊ลุงบ่ได้เลย เออ สาธุเน่อ บุญฮักษา เออ สาธุ แม่อุ๊ยน้องแฮกเกอร์ สาธุ อนุโมทนาเน่อ เอาสายต่อไป 0817836540 วันนี้มีงานเต้าตี้ทราบตี้ฮู้เน่อ งานแรกวันนี้ 9 โมงตี้วัดต้นปิน ตำบลแม่เหียะ อำเภอเมือง จังหวัดเจียงใหม่ เปิ้นจะมีงานทำบุญฉลอง มีงานทำบุญส่งน้ำพระธาตุเจ้าเจดีย์เน่อ ใผอยู่ลงละแวดวงโฮงใก้นี่ก็ไปฮ่วมโมทนาบุญ โอ้ เปิ้นยังบ่เอาวันศีล เปิ้นยึดเอาวันตี้ 6 เมษายน เป๋นงานประจ๋ำปี๋ปฏิบัติกั๋นมา ตั้งแต่เปิ้นสร้างพระธาตุแล้ว เอาวันตี้ 6 บ่เอาวันศีล บ่เอาวันเสาร์ บ่เอาวันอาทิตย์ เอาวันตี้ 6 เมษาเป๋นประจ๋ำ งานส่งน้ำพระธาตุเน่อ ก็ไปฮ่วมกั๋น ก็เดี๋ยวเมื่องายนี้ตุ๊ลุงก็จะได้ไปปู๊น ศพตี้วัดก็หื้อเปิ้นทำพิธีไป แล้วก็แถมตี้นึ่งก็ตี้วัดสันป่าแดง อำเภอสันก๋ำแปง สันป่าแดง ตำบลอะหยัง ตำบลอะหยัง ต้นเปากะ ถ้าจ๋ำบ่ผิด สันป่าแดง ตำบลต้นเปา ใก้ๆ ไปตางวัดสันมะฮกฟ้าเนี่ย นี่ก็จะมีงานปอยหลวง เปิ้นมีงานเจริญพุทธมนต์ในช่วงบ่าย วันนี้ตุ๊ลุงก็ต้องปฏิบัติศาสนกิจ 9 โมงไปตี้วัดต้นปิน เสร็จจากต้นปินก็ประมาณเตี้ยงป๋ายบ่ายโมง มาร่วมพิธีประชุมเพลิงศพของอาจ๋ารย์ตาคะเล คนศรัทธาเปิ้นเอาศพไว้วัดนี่ เสร็จจากนี้ก็ต้องวิ่งตรงดิ่งไปปู๊นวัดสันป่าแดง อำเภอสันก๋ำแปง ช่วงนี้ใก้ๆ ปี๋นี้จะมีแต่งานเน่อ นี่ก็แจ้งหื้อญาติโยมตังหลายตวย เอา ยายผาเลิศว่าใด ไหว้สาเจ้าท่านพระครู เออ ฟังอยู่เจ้า เจ้า สาธุ อนุโมทนา โอนปัจจัยทรายกับตุงไปแล้วนะเจ้า สาธุเน่อ บุญฮักษา ขอบคุณอนุโมทนาบุญเน่อ กับยายเพลินเพื่อนเกษตร เอ้า แหม 1 นาทีสุดท้าย ตางบ้านตางจอง ต้องทำใจ๋ คลื่น 104 มันจะมีโมะเอี้ยะ ประมาณสองสาย สามสาย จะลุกมาเตสน์หื้อตี๋ 5 ก็จ้าง มันตึงมีโมะเอี้ยะ เอฟซี นะ บ่ได้จมนะ อู้หื้อฟัง แต่ถ้า 96 นี่ ขนาดเอาเทปออกนะ โละ โละ โละนะ อันคลื่น 104 นี่มันถ้าไปบ่ไก๋ก็บ่ใจ้บ่ฮู้ แต่ว่าก็ทราบข่าวว่า ตุ๊ลุง อันหนองก๋ายเปิ้นบ่ถ่าย เปิ้นบ่ลิงก์ อันมาตอนนะเปิ้นบ่ลิงก์เน่อ เปิ้นลิงก์เฉพาะเมื่อเจ๊า 6 โมงถึง 7 โมง แต่ช่วงมาตอนตี้ตุ๊ลุงจัด 96 นี่ เปิ้นบ่ลิงก์ ฟัง 96 ก็มีเฉพาะ 96 แต่เมื่อเจ๊านี่ก็จะไปหลายคลื่น ตาง อะหยังก่อ สถานีเจียงฮายก็ดูเหมือนจะมีขาดๆ หายๆ ละ โยมแจ้งเข้ามา ก็บ่เป๋นหยังเน่อ ฟังเต้าตี้ฟังได้ อย่าไปซีเรียสกับมัน อัน CM 77 นี่ตึงบ่ได้ยินใผแจ้งเข้ามา ก็ฟังจาก CM 77 CM 77 97.5 เจ้านี่นะ บ่ได้ยินใผโทรเข้ามาสักคน บ่ฮู้ว่าเปิ้นลิงก์ก่อ เดี๋ยวจะลองถามไปตางต้าน ผอ. กำว่า ต้าน ผอ. เมตตาลองเช็คผ่อกำเน่อว่า ตี้เฮาแจ้งตี้ประกาศไปกู้เจ๊ากู้เจ๊าน่ะ หรือว่าทอกบ่ายแต่ละสถานีเปิ้นยังลิงก์อยู่ก่อ ถ้าลิงก์ก็เมตตาเบิดคอมเมนต์แจ้งเข้ามากำ ถ้าเปิ้นบ่ลิงก์เฮาก็จะบ่ได้ประกาศละ มันจะบ่ได้เสียเวลา ก้าอารัมภบทจื้อสถานีไปเป๋น 5 นาทีปู้นแล้วนะ ถ้าตี้ไหนเปิ้นบ่ลิงก์เฮาก็ตัดออกไป ถ้าเปิ้นลิงก์ก็ขอบคุณอนุโมทนาบุญไป เอาแล้วเนาะ เวลาหมด หมดเวลา มีเตี้ยสามสี่สาย ขอบคุณเนาะ ตี้ยังกึ๊ดฮอดกึ๊ดเติงหากั๋น กราบขอบพระคุณครูบาอาจ๋ารย์ เจ้าพระสงฆ์องค์เณร ญาติโยมศรัทธาตี้ติดต๋ามฮับชมฮับฟังตางหน้าจอเฟซบุ๊กไลฟ์สด ทุกท่านทุกสถานี เอฟซี กู้คนตวย ญาติโยมตี้ฟังตางบ้านตางจองตวยเนาะ วันนี้เวลาหมด หมดเวลาแล้ว ขอนำรายการจากทุกท่านไปก่อน ส่วนท่านตี้จะร่วมโมทนาบุญเป๋นเจ้าภาพไม้ก๊ำก็ดี ตุงก็ดี ฮอมทรายก็ต๋าม สามารถโทรศัพท์แจ้งเข้ามาได้ตลอดเนาะ ตุ๊ลุงจะได้จดเอาลายหมายเอาจื้อไว้ วันนี้ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ อายุ วัณโณ สุขัง พลัง